제가 유튜브 눌러주라는 것도 돈 안 드는 거고, 제가 물어볼 때 대답하는 것도 돈 안 드는 거야. 그냥 대답 좀 해봐. 불러본 게 알겠어? 네. 진짜 짜증나. 우리 엄마는 뭐든지 나를 이렇게 이쁘게 만들어갖고 여러분들이 뭘 물어봐도 나만 열어준다고. 진짜 아랍 사람들은요, 한국 사람을 보면, 한국 여자를 보면 인형 같다고 그러네요. 할머니를 보면 할머니 인형, 애기를 보면 애기 인형, 중년 아줌마를 보면 아줌마 인형. 그래, 인형처럼 그 눈에 아랍 사람들 보면은 한국 사람 정말 이쁘게 보는데, 여러분들은 인형이야. 그래도 인형이라도 대답 잘 해봐. 선생 기가 막혀 뒤집었어. 내가 물어보면 대답하는 거야? 알았지? 네. 옳지. 그리고 여자가 남자보다 더 오래 사는 이유가요, 감동을 많이 하기 때문에 그래. 물론 독하기도 하지, 여자가. 독하게 길게 살긴 해도 감